దేవునికి స్తోత్రం. మీ అందరికీ శుభాలు తెలియజేస్తూ ఉన్నాను. ఈ ఉదయకాల సమయంలో దేవుని వాక్యాన్ని ఒక మాటను మనం జ్ఞాపకం చేసుకుందాం. భక్తుడైన దావీదు రాసిన కీర్తనలో 119వ దావీదు కీర్తన 50వ వచనాన్ని నేను చదువుతూ ఉన్నాను. నీ వాక్యము నన్ను బ్రతికించెను, నా బాధలలో ఇదే నాకు నెమ్మదినిచ్చేను. ప్రభునందు ప్రియ దేవుని బిడ్డారా, ఇక్కడ శ్రేష్టమైన మాట కనబడుతూ ఉంది. నీ వాక్యము నన్ను బ్రతికించెను, ఇదే నా బాధలలో నెమ్మది కలుగజేసేది. నిజమే ప్రభునందు ప్రియ దేవుని బిడ్డారా, ఈరోజు ప్రపంచం అంతా కూడా ఈ భయంకరమైన కరోనా వైరస్ అనే వ్యాధి వ్యాపించింది. ఈరోజు మనం ఎక్కడ చూసినా వేదనతోనూ శోధనతోనూ అందరూ ఆహారం లేకుండా అనేక మంది నశించిపోతూ ఉన్నారు. ప్రభునందు ప్రియ దేవుని బిడ్డారా, ఈ ఉదయకాల సమయంలో మీతో మాట్లాడేది ఏంటి అంటే, లోకంలో ఎవరు ప్రేమించినా ప్రేమించకపోయినా దేవుడు ప్రేమిస్తే మనం బ్రతుకుతామని ప్రభు పేట తెలియజేస్తూ ఉన్నాం. ఈ లోకంలో మన అన్నదమ్ములు ప్రేమించకపోవచ్చు, అక్క చెల్లెళ్ళు ప్రేమించకపోవచ్చు, మన బంధువులు ప్రేమించకపోవచ్చు, కానీ దేవుడు ప్రేమించినప్పుడు మనం ఈ లోకంలో బ్రతికే ఉంటామని ప్రభు పేట తెలియజేస్తూ ఉన్నాం. ఈ లోకంలో చాలామంది ఓ భయంకరమైన వ్యాధి చేత, భయంకరమైన శోధనలోనూ, భయంకరమైన అపనిందలతోనూ ఉండిపోయారు. ఎందుకు అంటే ఈ భయంకరమైన వ్యాధి ప్రపంచాలంతా కూడా వ్యాపించినది గనక. ప్రభునందు ప్రియ దేవుని బిడ్డలారా, ఈ ఉదయకాల సమయంలో ఈ మాటను మీకు జ్ఞాపకం చేస్తూ ఉన్నాను. దేవుని వాక్యం మనల్ని బ్రతికిస్తూ ఉన్నది గనుక మనం ఏ స్థలంలో ఉన్నా మనము దేవునితో మాట్లాడుతూ నేర్చుకోవాలి, ప్రార్థన చేయడం నేర్చుకోవాలి. దేవునితో ఏ పరిస్థితిలో ఉన్నా దేవుడు మనతో మాట్లాడతాడని ప్రభు పేట తెలియజేస్తున్నా. ఈ భయంకరమైన వ్యాధి ఎవరికి సంభవించినా, ఎవరు పట్టుకుంటే వారికి వస్తూ ఉంది గనక భార్య దూరం అవుతూ ఉన్నది, అన్నతమ్ములు దూరం అవుతూ ఉన్నారు, కన్నబిడ్డలు దూరం అవుతూ ఉన్నారు, అక్క చెల్లెళ్ళు దూరం అవుతూ ఉన్నారు, స్నేహితులు దూరం అవుతూ ఉన్నారు, బంధువులు దూరం అవుతూ ఉన్నారు. ఎందుకంటే ఎవరు పట్టుకుంటే వారికి వస్తూ ఉంది. అయితే ప్రభునందు ప్రియ దేవుని బిడ్డారా, ప్రతి విషయంలో కూడా మనకు తోడై ఉండేది దేవుడు మట్టికని ప్రభు పేట తెలియజేస్తూ ఉన్నారు. మనం ఏ స్థలంలో ఉన్నా, మరణకరమైన స్థితిలో ఉన్నా, దేవా నేను పాపిని, నా పాపం క్షమించండి ప్రభు అని మనం మొరపెట్టినప్పుడు తప్పనిసరిగా దేవుడు మన మొర వింటాడని ప్రభు పేట తెలియజేస్తున్నా. ప్రభునందు ప్రియ దేవుని బిడ్డారా, ఈరోజు జాగ్రత్తగా ఆలోచన చేస్తే ఏ హాస్పిటల్లో చూద్దాం, హాస్పిటల్లో అనేక మంది భయంకరమైన మరి రోగాలతో బాధపడుతూ ఉన్నారు. చాలా మంది ఏడుస్తూ ఉన్నారు, చాలా మంది రోధిస్తూ ఉన్నారు. ప్రభునందు ప్రియ దేవుని బిడ్డారా, ఈ భయంకరమైన శోధన వెళ్ళిపోవాలని అయితే ప్రభునందు ప్రియ దేవుని బిడ్డారా, దేవునికి ఇష్టమైతే అది మాట ద్వారా తొలగిపోతుంది గనక మన అందరం కూడా ఈ శోధనలో ఉన్నాం గనక ప్రార్థన చేయడం నేర్చుకోవాలి, దేవుని అడగడం నేర్చుకోవాలి, ప్రతి విషయంలో దేవుని చిత్తం ఏదో మనం కనుక్కోవాలని ప్రభు పేట తెలియజేస్తున్నా. చాలా మంది మరి ఈరోజు చాలా భయంకరమైన పరిస్థితిలో మరి ప్రపంచం ఉన్నదని ప్రభు పేట తెలియజేస్తున్నా. ఎక్కడ చూసినా ఎవరు మనల్ని ప్రేమించడం లేదు. ఈ ఇండియా అనేటప్పటికే ప్రతి ఒక్కరు కూడా మరి ప్రేమించే ప్రేమలు కొదువైపోయి అని ప్రభు పేట తెలియజేస్తున్నా. ప్రభుత్వం వారు తెలియజేస్తూ ఉన్నారు, అయ్యా జాగ్రత్తగా ఉండండి అని, మరి మెడికల్ వారు కూడా జాగ్రత్తగా ఉండండి అని, పారిశుద్ధ్య కార్మికులు చెప్తూ ఉన్నారు జాగ్రత్తగా ఉండండి. ప్రజలందరూ కూడా ఇచ్చలవిడిగా తిరుగుతూ ఉన్నారు. ప్రభునందు ప్రియ దేవుని బిడ్డారా, ఏది ఏమైనా మరణకరమైన స్థితిలో మనం ఉన్నప్పుడు వాక్యం మనం బ్రతికిస్తుందని ప్రభు పేట తెలియజేస్తున్నా. దేవుని మీద ఆధారపడదాం. మనుషులు నమ్ముట కంటే, రాజులను నమ్ముట కంటే యెహోవాను ఆశ్రయించడం మేలు అని వాక్యం చెప్తూ ఉంది కనుక ప్రభునందు ప్రియ దేవుని బిడ్డారా, ఈ ఉదయకాల సమయంలో మీతో మాట్లాడేది ఏంటంటే, దేవుడు బ్రతికించేవాడు, మనుషుడు బ్రతికించేవాడు కాదు. మనుషుని చేతిలో ఏమీ లేదు, దేవుని వాక్యం బ్రతికిస్తుంది. నువ్వే స్థలంలో ఉన్నా, దేవా నేను పాపిని, నా పాపాలు క్షమించండి ప్రభు అని దేవుని అడుగు. తప్పనిసరిగా దేవుడు కార్యాన్ని చేయడానికి ఇష్టపడుతూ ఉన్నాడని ప్రభు పేట తెలియజేస్తున్నా. గనక ప్రభునందు ప్రియ దేవుని బిడ్డారా, ఇక్కడ మాట ఏంటంటే, నీ వాక్యము నన్ను బ్రతికించేది. ప్రభునందు ప్రియ దేవుని బిడ్డారా, వాక్యం బ్రతికిస్తుంది, నడిపిస్తుంది, మనం బలవంతులుగా చేస్తుంది. గనక మనం ఏ స్థితిలో ఉన్నా, దేవా నేను పాపిని అని నీ నోటి ద్వారా ఒప్పుకు, ఇప్పుడే దేవుడు కార్యాన్ని చేయబోతూ ఉన్నాడని ప్రభు పేట తెలియజేస్తున్నాం.
కనుక ప్రభునందు ప్రియ దేవుని బిడ్డారా, నువ్వే స్థితిలో ఉన్నా చిన్న ప్రార్థన చేసుకో, ప్రభా నీ పాపిని, నా పాపాలు క్షమించు అని ఎప్పుడైతే నీవు అంటావో వెంటనే దేవుడు కార్యం చేయడానికి ఇష్టపడతాడు. వెంటనే నువ్వు స్వస్థపడతావని ప్రభు పేట తెలియజేస్తూ ఈ మాటను ముగిస్తూ ఉన్నాను. కొద్ది మాటలు దేవుడు దీవించును గాక. ఆమేన్.